มัญญผลสูตรผูกตี้ 5 ทีฆนิกาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กรรมอันเป๋นต้นก็มีแล อันว่าเวระติธรรมตังหลายฝูงนั้นก็เป๋นศีลแห่งภิกขุอันนึ่งแล อันว่าเวระติธรรมตังหลายฝูงนี้เป๋นมัชฌิมศีลแห่งภิกขุแล กล่าวมัชฌิมศีลก็แล้วเต้านี้ก่อนแล ตี้นี้พระพุทธเจ้าจักเตสนามหาศีลเล่า ก็จ๋ำเริญธรรมเตสนา เป๋นบาลีไปเมื่อนาว่า กาละ ยะถา วะเน เก โภนโต สมณะพราหมณา ดังนี้เป๋นต้น ดูรามหาราชา อันว่าสมณะพราหมณ์ตังหลายลางพ่อง อันจักบริโภคยังปัจจัยตังสี่ อันตายกาหากหื้อโดยศรัทธาแล้วก็อยู่แล อันว่าสมณะพราหมณ์ฝูงนั้นก็เลี้ยงจีวิตโดยมิจฉาจีวะแล อันผิดกองอันเป๋นนักบวช คือว่าสวาตราศีล อันผิดกองศาสนา เหตุว่าสวาตราศีล อันบ่เป๋นเหตุอันจักหื้อเสี้ยงตุ๊กข์สุดตุ๊กข์ในวัฏสงสารแล สวาตราศีลอันนั้นเป๋นมิจฉา อันมีสภาวะดังนี้ อันใดจา อวานิมิตัง คือว่ายังเรียนสวาตราศีล อันตวยลายตี๋นลายมือ ปุคคละผู้มีลายตี๋นลายมือดังนี้ จักมีอายุยืน อายุสั้น จักตุ๊กข์จักสุข จักเป๋นเศรษฐี จักเป๋นเต๊าพญา ว่าอั้นเป๋นต้น ตวยนิมิตตังมวล ตวยอุบาทว์ฟ้าผ่าเป๋นต้น และสุมินัง อันว่าตวยฝันว่าปุคคละผู้นี้ ฝันเมื่อปัทมะหัวค่ำ จื้อว่าบุปผภูตะ ได้จื้อว่ากระตำเมื่อก่อนก็ดี เมื่อวันก็ดี นอนคืนฝัน จื้อว่าบุตตา บ่มีภาระสัง ฝันเมื่อเตี้ยงคืน คือว่าธาตุเข้าพระธาตุ คือว่าฝันโจรใก้ไล่แตง และเสือไล่ขบ งูไล่ตอด ไฟไหม้ ฝันลอยน้ำไป อากาศตกเหว ฝันเข้าถ้ำเงื้อมฟ้าผา กิ๋นข้าวฝันฟ้าผ่า ฝูงนี้เป๋นต้น จื้อว่าธาตุเข้าพระธาตุคำเครือก จักเป๋นเปียธิ ฝันจักใก้รุ่ง จื้อว่าเตวบุตรสังละหนะแล เตวดาใค่หื้อฉิบหาย สำแดงหื้อหัน เตวดาใค่หื้อวุฒิจ๋ำเริญ สำแดงหื้อหัน จื้อว่าเตวบุตรสังหรณะแล อันนึ่งจื้อว่าบุปผนิมิต เป๋นดังนางมัทธิฝันหันนั้นแล ฝันสองอันนี้ ฝันเป๋นมัชฌิมยามลายเตี้ยงคืน ฝันฝูงเหลือกว่าตี้กล่าวตังมวล จื้อว่าสุปินะ และลักขณัง อันว่าปุคคละผู้ประกอบโดยลักขณะดังนี้ ได้อุปราชะว่าอั้นเป๋นต้น จื้อลักขณัง เรียนลักขณะ สุมิกะสินัง ลักขณะหนูกัดผ้า ว่าในเมื่อผ้าขาดดังนี้ ได้ลาภดังนี้จักมี อันว่าหาลาภบ่ได้ก็จักมี ดังนี้เป๋นต้น จื้อว่ามูสิกาลักขณะ อัคคิโหมัง เรียนปู๋จาไฟอันนี้ ปู๋จาไฟอันนี้บ่ดี ว่าอั้น เป๋นต้น จื้อว่าอัคคิโหมัง และตติโหมัง ยังอันปู๋จาไปโดยกากดังนี้ จักมีผละนี้อันเป๋นต้น จื้อว่าตักขิโหมัง ปุพพะโหมัง ยังปู๋จาข้าวสารก๋ายเป๋นแกบ กันดะโหมัง อันปู๋จาข้าวสารก๋ายเป๋นข้าวเปือก กันดุละโหมัง อันปู๋จาข้าวเปือกก๋ายเป๋นข้าวสาร สัปปิโหมัง อันยังปู๋จาน้ำสะปิก๋ายเป๋นน้ำมัน มุขะโหมัง ยังอันเกี้ยวอันพันผักกาด ผูใส่ไฟใจ๋ใจ๋ แล้วปู๋จาไฟกา มุขะโหมัง โลหิตะโหมัง ยังปู๋จาไฟโดยเลือดดุกด้ามมีดและเลือดหัวใจ๋เป๋นต้น จื้อว่าโลหิตะโหมัง วัตตะจีวะ อันเฮียนสวรรค์ตราศีล อันฮู้ยังโต้ษและคุณแห่งตี้ควรตี้เฮียนเป๋นต้น จื้อว่าวัตตะวิชชาแต๊แล ดังจักฮู้ มณีหมอตังหลาย ลางพ่องไปผ่อดูตี้แล้ว หันแผ่นดินแล้ว สวาธยายผ่อลงลุ่มไปใต้ดินได้ 30 ศอก หันโต้ษหันคุณในตี้นั้น เสียงผ่อขึ้นเมือบน 30 ศอก หันโต้ษหันอันนั้นเสียงแล สวรรค์ตราศีลอันนี้จื้อว่าวัตตะวิชชา เขตะวิชชา ยังสวรรค์ตราศีล อันฮู้ตี้ไฮ่นา วิสะวิชชา ยังสวรรค์ตราศีล ฮู้ปากฮู้นัยยะนึ่ง ฮู้ลักขณะหมาเห่าจิ้งจอกหอนฮ้อง พุทธวิชชาจาสวรรค์ตราศีล อันขับผี พุทธวิชชาสวรรค์ตราศีล อันป้อเฮือนสวาธยายเอาเข้าของ หิวิชชาสวรรค์ตราศีล เป่าปิดงูเรียกงูมา สะวิชชาสวรรค์ตราศีล อันเป่าปิดตังมวล จิวิสา กะวิชชาสวรรค์ตราศีล อันเป่าปิดแมงป่อง กังกุณวิชชาสวรรค์ตราศีล ฮู้ลักขณะนกฮ้อง กะวิชชาสวรรค์ตราศีล ฮ้องกะกาทานัง ยังสวรรค์ตราศีล อันตวายว่า ปุคคละผู้นี้จักได้แก่เต้านี้ จักยืนเต้านี้ ว่าอัญญะลาปาลิกานัง ยังสวรรค์ตราศีล ห้ามปิดและกองหน้าไม้ อันหนัวปลุกและมีกาจักกะ จักตวายเสียงสัตว์ฮ้องตังมวล และอันว่าสมณพราหมณ์ตังหลายฝูงนั้นลางพ่อง ปริโภคปัจจัยตังสี่ อันตายกะหื้อโดยศรัทธา และประกอบโดยติรัจฉานวิชชาฝูงนี้ แล้วก็อยู่แล อันว่าภิกขุนั้นเว้นจากอันประกอบโดยกรรมฝูงนี้ อันเป๋นติรัจฉานวิชชาลา อันมีภาวะดังนี้ก็มีแล อันว่าภิกขุเว้นจากกรรมฝูงนี้แล้ว เลี้ยงจีวิตก็เป๋นศีลแห่งภิกขุแล อันว่าสมณพราหมณ์ตังหลายฝูงใดลางพ่องบริโภคปัจจัยตังสี่ อันตายกะหื้อโดยศรัทธาแล้วก็อยู่แล อันว่าสมณพราหมณ์ตังหลายฝูงนั้น กระตำเลี้ยงจีวิตโดยมิจฉาอันผิดกอง อันเป๋นนักบวชเป๋นสวรรค์ตราศีล อันผิดกอง อันเป๋นนักบวชเป๋นสวรรค์ตราศีล อันผิดกองเป๋นนักบวช อันมีสภาวะดังนี้ อันใดจามณีลักขณัง ยังตวายลักขณะแก้ว ตัณฑาลักขณัง ยังตวายค้อน และวัฏฏาลักขณัง ยังตวายผา และอาศีลักขณัง ตวายลักขณะดาบ ลักขณะหอก ลักขณะธนู ลักขณัง อาวุธตังมวล อิตถีลักขณัง ยังตวายลักขณะผู้หญิงตังมวลแต๊แล ผู้หญิงมีลักขณะถ่อยกว่าผู้หญิงตังมวลนั้น ดังฤๅจา หญิงผู้ใดเตียวไปหัวเข่าดังคะคืดคะคัด ดังอั้นผู้หญิงนั้น มีลักขณะอันถ่อยกว่าผู้หญิงตังมวล อยู่เฮือนใดฉิบหายเฮือนนั้นแล ผู้ ริสาลักขณัง ยังมีลักขณะผู้จาย ลักขณะกุมารน้อย ลักขณะผู้ญิงน้อย ลักขณะข้าญิง และข้าจาย ลักขณะจ๊าง ลักขณะม้า ลักขณะควาย ลักขณะงัว งัวปู๊งัวแม่ ลักขณะแปะปู๊แปะแม่ ลักขณะไก่ฮ้องไก่ขัน ลักขณะนกคุ่ม ตังแลนก็ดีกิ๋นบ่ดีกิ๋น และมีแต๊อันว่ารูปแลนนี้บ่ดีแป๋งใส่เครื่องประดับ บ่ดีแต้มใส่ในตี้ใด แม่นว่าในวัดก็ดี แต้มไว้ดังจักฮู้ มานีจ้างแต้มมาแต้มรูปคนแลน และในฝาตี้ใดตี้นึ่งแล้ว ตั้งแลกแต่แต้มรูปแลนไปนาในอันนั้น ภิกขุตังหลายอยู่วัดนั้นมักผิดกั๋นบ่ได้ขาดแล ตี้นั้นยังมีภิกขุต๋นนึ่งไปฮับฮู้และแลนาผิดนะ จึงหื้อลบเสียจึงหายอยู่ดีแล กาติกาลักขณัง ยังลักขณะยอดจ้อฟ้า ลักขณะปิ่นเกล้า ลักขณะเต่าดีกิ๋นบ่ดีกิ๋น ลักขณะเนื้อตั๋วดีกิ๋นบ่ดีกิ๋น สมณพราหมณ์ตังหลายลางข้องกองก๋านต๋ามยังกรรมอันตวยลักขณะฝูงนี้และบริโภคปัจจัยตังสี่อันตายายกาหื้อโดยศรัทธาแล้วเลี้ยงจีวิตอยู่ได้ จื้อว่าวิสาวิชาอันเลี้ยงจีวิตอันผิดกองของนักบวชจาแล อันว่าภิกขุนั้นก็เปิงเว้นจากกรรมอันตวยฝูงนี้ก็มีแล อันว่าภิกขุเว้นจากมามิสาวิชาอันนี้ก็เป๋นศีลแห่งภิกขุอยู่อันแล อันว่าสมณพราหมณ์ตังหลาย ฝูงใดอันบริโภคปัจจัยตังสี่อันตายากะหื้อโดยศรัทธาก็แล้วอยู่แล อันว่าสมณพราหมณ์ตังหลายฝูงนั้น ก๋านต๋ามกรรมอันเลี้ยงจีวิตผิดกองนักบวชได้จื้อว่าวิสาวิชาอันมีสภาวะดังนี้อันใดจา คือว่าก๋านต๋ามยังตวยโดยกำว่าอานะออกจากเวียงแห่งพญาต๋นมีจื้อดังนี้ก็จักมีในวันนี้ มีดังลืออันนี้ลักขณะลือกฎดีนักว่าอั้นก็ดี ตวยอันจักมาเข้าเวียงวันนี้วันนั้นจะแล ว่าอั้นก็ดี ตวยว่าพญาเฮาจักผิดพญาไปนอกต่างเมืองจักมารบบ่แป๊พญาไปในเมืองจักป้ายว่าอั้นก็ดี ตวยอันแป๊อันป้ายแห่งพญาไปนอกก็ดี ตวยว่าผู้นี้จักแป๊ผู้นี้จักป้ายว่าอั้นก็ดี อันว่าสมณพราหมณ์ตังหลายลางข้องประกอบด้วยกรรมอันตวยก็ดี ดังนี้ก็มี อันว่าตวยลาภะอันอยู่ปู๋จาอันใดจื้อว่ามิวิชามิจฉาจีวาแล อันว่าภิกขุนั้นก็เว้นจากอันตวยกิ๋นดังนี้ก็มี อันว่าตวยกิ๋นเป๋นมิจฉาจีวะดังนี้ก็เป๋นศีลแห่งภิกขุแล อันว่าสมณพราหมณ์ตังหลายฝูงใดบริโภคปัจจัยตังสี่อันตายากะหากหื้อโดยศรัทธาแล้วก็อยู่แล สมณพราหมณ์ตังหลายฝูงนั้นก็กระตำยังอันเลี้ยงจีวิตมิจฉาวิจีวะผิดกองนักบวชอันมีสภาวะดังนี้อันใดจา คือว่ากรรมอันตวยจันตคาสสุริยคาสก็ดี ดาวเขาเดือนได้จื้อว่าคาส และตวยอันไปผิดตี้แดนก็ดี ตวยอันแผ่นดินไหวก็ดี ตวยฟ้าฮ้องก็ดี ตวยอันมาแห่งพระจันทร์พระอาทิตย์แห่งดาวว่าจักหม่นหมองแห่งจันตคาสแห่งอาทิตย์ดาวก็ดี ไปผิดแห่งลักขณะฤกษ์กฎก็ดี ผีปุ้งไตก็ดี ไฟไหม้ตี้สะ คือว่าหมอจักเลื่อมใสจะแล ว่าอั้นก็ดี ตวยยังไปตกแห่งพระจันทร์พระอาทิตย์ดาวจักหม่นหมองจักเลื่อมใสจะแล ว่าอั้นก็ดี ตวยว่าจันตคาสจักมีผลดังนี้ สุริยคาตจักมีผลดังนี้ตวยว่าไป บ่ดีไปก่อแห่งพระจันทร์ พระอาทิตย์แห่งนักขัตตฤกษ์คตจักมีผลดังนี้ตวย ผีปุ้งไตจักมีผลดังนี้ตวย ไฟไหม้ตี้สระจักมีผลดังนี้ตวย แผ่นดินไหวจักมีผลดังนี้ตวย ฟ้าผ่าละฟ้าฮ้อง มีผลดังนี้ อันว่าขึ้นมาแห่งพระจันทร์ พระอาทิตย์แห่งดาวแล้วก็หม่นหมองจักมีผลดังนี้ อันว่าตกลงแห่งพระจันทร์ พระอาทิตย์แห่งดาวและเหลื่อมใสจักมีผลดังนี้ว่าอั้นก็ดี อันว่าสมณพราหมณ์ตังหลาย ลางพ่องบริโภคปัจจัยตังมวล อันตายกะหากหื้อโดยศรัทธาแล้วกระตำ ยังอันเลี้ยงจีวิตอันเป๋นกองนักบวชแล้วก็อยู่แล อันว่าภิกขุต๋นนั้นก็เว้นจากอันเลี้ยงจีวิตผิดกองนักบวช คือว่า กำอันตวยฝูงนี้แล้วกิ๋นเลี้ยงจีวิตก็เป๋นศีลแห่งภิกขุแล อันว่าสมณพราหมณ์ตังหลายฝูงใดบริโภคปัจจัยตังสี่ อันตายกะหากหื้อโดยศรัทธาก็อยู่แล อันว่าสมณพราหมณ์ตังหลายฝูงนั้นกระตำอันเลี้ยงจีวิตโดยมิจฉาจีวะเป๋นสาตราศีล อันเป๋นกองนักบวชอันใดจะตวยว่า คือว่าตวยฝนจักตกดี ฝนตกบ่ดี ข้าวจักถูก ข้าวจักแปง อันว่าสุขเกษมจักมี ตุ๊กข์ก็จักมีแก่คนตังหลาย อันว่าเปียธิจักมี หาเปียธิบ่ได้ จักมีแก่คนตังหลายจะแล ว่าอั้นก็ดี มุตตา อันว่าเหรียญอันนับข้อมือก็ดี เหรียญหาร เหรียญกูณ อันเหรียญอันนับโดยสติแห่งยอดไม้ จื้อว่าสังฆานะสังขยา อันว่าอันนับอันนั้นอันจะนานอย่างดังอั้น ผู้นั้นผ่อต้นไม้แล้วอ่านกอไม้ก็ถูกก็ได้แล กาไมยา อันว่าแป๋งกาบแป๋งกำ ขับกำยิ่งกำตลงสี่บท กำอันเนื่องอันโลกอันภายนอกศาสนา ว่าบ่เป๋นกำอันจักเสี้ยงตุ๊กข์สุดตุ๊กข์แล้ว อันว่าสมณพราหมณ์ตังหลายลางพ่องประกอบโดยกำฝูงนี้แล้วเลี้ยงจีวิตแล อันว่าภิกขุนั้นก็เปิงเว้นจากกำอันเป๋นมหามิจฉาจีวะฝูงนี้แล้ว อันว่าเว้นจากมิจฉาจีวะฝูงนี้แล้วก็เป๋นศีลแห่งภิกขุ อันว่าสมณพราหมณ์ตังหลายฝูงใดอันบริโภคปัจจัยตังสี่ อันตายกะหื้อโดยศรัทธาแล้วก็อยู่แล อันว่าสมณพราหมณ์ตังหลายฝูงนั้นกระตำเลี้ยงจีวิตโดยมิจฉาจีวะอันเป๋นสาตราศีล อันผิดกองศาสนาอันใดจะ อาวาหะนัง อันว่าเหรียญสาลือคดวันเดือนอันนี้เอาสาวไปแก่บ่าว สังวาตะนัง ยังเหรียญเอาฤกษ์กดเอาวันเอายามจักฉิบหายอันบ่ดีก็ดี สะกีละนัง อันเหรียญฤกษ์กดเอาวันโดยกำว่า สูต้านตังหลายพร้อมเปียงกั๋นโดยกิจกรรมอันกระตำมังคละกรรมในวันนี้ จักได้ฤกษ์กดตั๋วนี้ดี บ่ผิดบ่ข้องกั๋นก็บ่ได้พลัดพรากจากกั๋นว่าอั้นก็ดี วิตัสสะนัง ยังอันเหรียญอันฤกษ์กดเอาวันเอายามเอาของบ่ดีเอาบ่ดี กีละนัง ยังเหรียญเอาฤกษ์กดเอาวันจักใส่คืนก้าตื่นก้าหื้อได้กิ๋นสองเต้าสามเต้าก็ดี ยังเหรียญเอายังสาตราศีลอันจักหื้อต้านลักโจรก็ดี ผิดกั๋นก็ดี จังกั๋นก็ดี วุริวุฒากัปปะกาลนัง ยังเหรียญเอามนต์อันบ่มีลูกหื้อมีลูกแต๊แล อันว่ากัปปะผู้ญิงนั้นตังละดูผู้ญิงและผู้ญิงมีลูกนั้นกัปปะฉิบหาย โดยเหตุตังหลายสามประก๋านใดจา คือฉิบหายโดยลมต้องปัดออกมาสลายออกเสียนึ่ง และฉิบหาย เสียด้วยอันหนอนต้องกิ๋นเสียอันนึ่ง ฉิบหายโดยอันอกุศละ เป๋นดังบุตรเศรษฐี จาติก่อนได้ฆ่าลูกปี้เสีย และเกิดมาหาลูกก็บ่ได้ เป๋นดังโพธิราชกุมารตังสองผัวเมีย ในจาติก่อนได้เอาไข่นกมากิ๋น เกิดมาหาลูกบ่ได้ และหาลูกบ่ได้ ดังนี้จื้อว่าฉิบหายโดยอกุศละแล อันว่ากัมพะฉิบหายเสียโดยอกุศลกรรมดังนี้ แม่นพระปุทธเจ้าหื้อโดยปารมีได้แล อันว่าสมณพราหมณ์ตังหลายลางพ่องก็กระตำอันเลี้ยงจีวิตโดยผู้ญิงอันบ่มีลูกแล้วได้ปัจจัยตังสี่ จื้อว่ามิจฉาจีวะแล อันว่าสมณพราหมณ์ลางพ่องบ่กระตำอันยังเสี้ยงตุ๊กข์สูญตุ๊กข์เต้ามากระตำยังกรรมอันเลี้ยงจีวิตมิจฉาจีวะ ผิดกองธรรมนักบวช คือว่า เฮียนตั๋วสวดตาลศีลมนต์สวดที่ใหญ่หื้อของต้านอันอยู่ในถงต้านมาอยู่ในถงต๋นก็ดี อันอยู่ในมือต้านมาอยู่ในมือต๋นก็ดี กันดะจะปะนัง อันเฮียนสวดตาลศีล อันสวดที่ใหญ่ในกาละเมื่อพิจารณาบ่หื้อต้านได้ยินยังกำอันต๋นปากยินเต้า หื้อได้ยินกำอันปอตุ๊กอันแล ตาสะปัญหัง ยังอันเฮียนสวดตาลศีล อันถามปัญหาเซิ่งเตวดาในนาแว่นมณฑล สองแว่นสองน้ำ ถามปัญหาเซิ่งเตวดาก็ดี กุมารีปัญหา ยังเฮียนสวดตาลศีล อันยิ่งสวดตาที่ใหญ่หื้อลงในมือต๋นข้ายิ่งแล้วถามปัญหาก็ดี อาจิจจาปัฏฐานัง ยังเฮียนสวดตาลศีล อันปู๋จาพระอาทิตย์แล้วขอเอาอายุ มหาปุตตปัฏฐานัง ยังเฮียนสวดตาลศีล อันปู๋จาพราหมณ์แล้วก็ขอจีวิตก็ดี อัคคิปู๋จาระนัง ยังเฮียนสวดตาลศีลสวดที่ใหญ่แล้วว่าผู้เปลวไฟออกปาก สิริวหายะนัง อันเฮียนสวดตาลศีลสวดที่ใหญ่หื้อต้านผู้อื่นหันต๋นดูงามดูดี และอันว่าสมณพราหมณ์ฝูงนั้นลางพ่องบ่ขงขวายหายังคุณสองประก๋าน คือว่ากันดาธุระ วิปัสสนาธุระ เต้าขงขวายหาสวดตาลศีลยังเลี้ยงจีวิตอยู่ดังอั้นได้จื้อว่ามิจฉาจีวะแล อันว่าภิกขุนั้นก็เปิงเว้นจากอันเฮียนสวดตาลศีล ฝูงนี้เลี้ยงจีวิตก็มีแล อันว่าเวลาติฝูงนี้ก็เป๋นศีลแห่งภิกขุแล ยะถาปาโนเก ภันโต สมณพราหมณา สัทธา ไตยานิ โภจนานิ ภุญญิตวา ดูกรามหาราชา อันว่าสมณพราหมณ์ตังหลาย ฝูงอันได้บริโภคปัจจัยตังสี่ อันทายกะหากหื้อโดยศรัทธา อันว่าตานอันได้ทายกะหากหื้อแล้ว หยาดน้ำปรารถนาเอายังสัมปติสองประก๋าน หยาดน้ำหื้อไปรอดญาติฝูงต๋ายไปดังอั้น ตานอันนั้นได้จื้อว่าหื้อโดยศรัทธาแล อันว่าสมณพราหมณ์ตังหลายฝูงได้บริโภคปัจจัยตังสี่ อันทายกะหากหื้อโดยศรัทธาดวงนี้แล้วก็อยู่แล อันว่าสมณพราหมณ์ตังหลายฝูงนั้นก็กระตำยังกรรมอันเลี้ยงจีวิตโดยมิจฉาจีวะ อันนี้ผิดกองนักบวชอันมีภาวะดังนี้แล อันใดจัก อาสาติกรรมอันยังอันเข้าไปสู่เตวดาแล้วปู๋จาปรารถนาว่า ขอจุ่งหื้อกรรมอันนี้บัวละมวลแก่ข้าเต๊อะว่าอั้น ได้จื้อว่าสันติปาฏิสาวกรรม และปณิธาปกรรม คือกรรมอันต๋นกระตำปู๋จาปรารถนาแล้วได้ อันนั้นจื้อว่าปณิกรรม และภูมิกรรม ยังกำอันเรียนสวัตตละศีล หมดอันอยู่ฆราวาสสวัสดิ์ หื้อมีเข้าของผลิกรรม ยังกำอันเรียนสวัตตละศีล มีผญานัยยะนึ่งว่าสวัตตละศีลและสวัตถิยาย หื้อแผ่วาสากรรม และยังอันเรียนสวัตตละศีล โมนยาผู้จายหื้อเป๋นบ้องโว และก๋ำมังยังอันเรียนสวัตตละศีล โมนยาบ้องหื้อผู้จาย วัตถุก๋ำมังอันเรียนสวัตตละศีล เครื่องปู๋จาแป๋งตี้เฮือนตี้บ้าน อาจะมะยัง คือมักว่า อุทาเนนะ มุขสุทธิกาละนัง อันว่าสมณพราหมณ์ตังหลาย ลางพ่องก็บ่กระตำยังกรรมอันจักหื้อได้ไปสู่สุคติสามประก๋าน เต้ามากระตำสีฟันบ้วนปากโดยน้ำแล้วก็อยู่แล กระตำยังอันอาบน้ำหื้อแก่ต้านผู้อื่น กระตำโดยลากปัจจะและลากปัจจุ หื้อออกปายบนปายลุ่มเสีย หื้อกระตำกำมอม ยังน้ำมันยาหูยาต๋ายานัด หื้อต้านกระตำยังเดเองจัน อันยังไม้ดามยาต๋าสองอัน และสามอัน หื้อแก่ต้านกระตำยังอันใส่หัว หื้อต้านกระตำกำอันแป๋งดามยาต๋า หื้อต้านสันตากติ ยังมักว่าสละกติเวจกรรม ยังยาแสบ ยาเสพ ยาขัดต๋า และแอ่วต๋าละจากิจจัง อันยาเด็กน้อยและเลี้ยงเด็กน้อย หื้อต้านอันว่าสมณพราหมณ์ตังหลาย ลางพ่องบ่กระตำกำอันเป๋นกำนักบวช เต้ากระตำกำฝูงนี้เลี้ยงจีวิตอยู่ได้ จื้อว่ามิจฉาจีวะแล้วก็อยู่แล อันว่าภิกขุนั้นก็เปิงเว้นจากอันกระตำกำอันเป๋นมิจฉาจีวะ ดังนี้เป๋นศีลแห่งภิกขุแล สักโข มหาราชา ภิกขุ เอวัง สีลสัมปันโน กะกุโต ภะยัง สะมุสสาติ ดูกรามหาราช อันว่าภิกขุต๋นใดประกอบโดยศีลดังนี้ก็บ่หันยังภัยยะสักอัน ก่อนจะเกิดมีแก่ต๋นตี้ใดตี้นึ่งสักแห่ง แต่ศีลสังวระอันนั้นแล เสยยะถาปิ มหาราชา ดูกรามหาราช อันว่าท้าวพญาต๋นมีอุสาภิเษกหากได้แล้ว มีข้าศึกได้นำเสีย และบ่หันข้าศึกแต่ตี้ใดตี้นึ่ง อุปมาสันใด อันว่าภิกขุต๋นประกอบโดยศีลอันประเสริฐดังนี้ก็บ่หันยังภัยยะอันจักมาเกิดมีแก่ต๋น แต่เหตุอาศีลสังวระอันนั้นได้ตี้ใดตี้นึ่ง ก็อุปมาและอุปไมยอันนั้นแล ดูกรามหาราชา อันว่าภิกขุต๋นประกอบด้วยกรรมอันด้วยศีลอันประเสริฐดังนี้ ก็ได้เสวยยังสุขะอันหาตี้เปรียบเทียมก็บ่ได้ อันมีภายในต๋นดังนี้แล ดูกรามหาราชา อันว่าภิกขุต๋นอันมีในศาสนาอันนี้ บริโภคด้วยศีลดังนี้ก็มีดังนี้แล มหาสีลังนิฏฐิตัง กล่าวยังมหาศีลแห่งภิกขุก็แล้วเต้านี้ก่อนแล สัตถาสัพพัญญูพระพุทธเจ้าเตสนา จุลศีล มัชฌิมศีล มหาศีล แก่พญาอชาตสัตตุแล ตี้นี้จักเตสนายังอินทรียสังวรศีลแห่งภิกขุ จึงเตสนาเป๋นบาลีไปเมื่อนาวกะถัง มหาราชา ภิกขุ อินทริเยสุ กุณตาตวาโลโหติ ดังนี้เป๋นต้น ดูกรามหาราช อันว่าภิกขุสังวรในอินทรีย์ตังหลายมีดังฤๅจา ดูกรามหาราชา อันว่าภิกขุในศาสนานี้หันรูปผู้จายรูปผู้ญิง ป้วยถือเอายังนิมิตรูปว่างามว่าดี ถือเอาโดยพยัญชนะ โดยกำว่ามีหน้าก็งาม มีต๋าก็งาม มีคิ้ว มีผมก็งาม มีเหล่าตั๋วก็งาม มีริมปากก็งาม มีตี๋นมือก็งาม ว่าอั้น มีในกาละอันใด ในกาละอันนั้น อันว่ากุศลธรรมตังหลาย คือว่าอภิชฌา โลภะ โทสะ มนัสสะ อันครอบงำยังภิกขุต๋นนั้น อันบ่สังวรยังต๋าแล้ว โดยอยู่ว่าสู่ภาวะดี ว่างามนั้นแล ดูรามหาราช อันว่าภิกขุต๋นใดในศาสนานี้ หันรูปแล้วก็บ่ถือเอาโดยอนุพยัญชนะ ว่าดีว่างาม ถือเอาโดยอสุภะ บ่ดีบ่งาม โดยกำว่าเกสาปฏิกูล อันว่าผมมีในต๋นอันควรสระ โดยควรขี้เลียด และแม้นตกในข้าวในน้ำ ก็บ่ควรดีกิ๋นควรบริโภค และโลมา อันว่าขนตังหลาย ก็ควรจะควรขี้เลียด นขา อันว่าเล็บตี๋นเล็บมือตังหลาย ก็ควรจะควรขี้เลียด ตันตา อันว่าเขี้ยวก็ควรจะขี้เลียด ตาโต อันว่าผิวหนังก็ควรจะขี้เลียด และอันว่าซาก 32 โกฏากอันใดแล บ่ควรจะควรขี้เลียด ก็หาบ่ได้เป๋นอันควรจะควรขี้เลียดจุประก๋าน และว่าอั้น มีในกาละเมื่อใดกาละนั้น อันว่าอกุศลก็บ่ครอบงำเอายังภิกขุต๋นนั้นแล อันสังรวมอินทรีย์แล้วก็เป๋นโดยสุภะดังนี้แล อันว่าภิกขุต๋นนั้นจื้อว่าเถิงสังวรจักขุแล อันว่าภิกขุหันรูป และบ่สังวรในจักขุอินทรีย์ คือว่าต๋า อภิชฌานา เตวะมนัสสา อันถ้อยร้ายครอบงำเอาหันมาเป๋นดังฤๅจา เปิงแก้ว่าเป๋นดังภิกขุต๋นนึ่ง หันรูปนางสิริมาแม่ก๋ำลังนั้น บ่สังวรจักขุอินทรีย์ ถือเอาโดยสุภาวะดีว่างาม เอาข้าวบิณฑบาตเมือสู่ตี้อยู่แล้ว ก็บ่กิ๋นข้าวนอนอยู่แต๊แล ดังจักฮู้มานี้ ยังมีภิกขุต๋นนึ่ง เมื่อเอาข้าวบิณฑบาตในเฮือนแม่ก๋ำลังผู้นึ่งจื้อสิริมาก็มีแล อันว่าภิกขุต๋นนั้นหันยังนางสิริมาอันมีรูปอันงาม ภิกขุต๋นนั้นเอาข้าวบิณฑบาตอันนางสิริมาหื้อนั้นเมือสู่ตี้อยู่แล้ว ก็ลวดบ่กิ๋นข้าว เต้าว่าปูแจ๋งผ้านอนอยู่แล อันว่าภิกขุต๋นเป๋นสหายว่าเสียโดยฝาแล้ว ถือเอาพยัญชนะว่าดีว่างามว่าอั้นแล้ว บ่กิ๋นข้าวเต้ายอดนอนอยู่แล อันว่านางสิริมาก็ต๋ายในวันยามจักใก้ค่ำแล พญาปิมพิสาร ไปบอกแก่พระปุทธเจ้าว่านางสิริมาอันเป๋นน้องแห่งโกมารภัจจะนั้นต๋ายในวันนี้แล้วแล ว่าอั้นหั้นแล พระปุทธเจ้าก็ใจ๊เมือว่าแก่พญาแล้ว กิจจาอันจักเผาซากนางสิริมาก็บ่มีแล จุ่งหื้อเอานางไปนอนไว้ในป่าจ๊าผีดิบปู๊น 2 วัน 3 วันก่อนแล้ว เถิงวันถ้วนสี่ อันว่ากาและแฮ้งตังหลาย บ่กิ๋นเสียโดยประก๋านดังอั้นหั้นแล อันว่า 3 วันล่วงแล้ว วันถ้วนสี่มาเถิง ก็เป๋นอันใก้ปอง อันว่าน้ำเน่าก็ไหลออกมาแต่ทวารตังเก้าหั้นแล พญาก็หื้อตี๋ก๋องเป่าจาวเวียงตังมวล เต้าเว้นแต่ผู้เฝ้าเฮือนและเด็กน้อยไว้ ล้ำนั้นไป ผ่อซากนางสิริมาจุคน ผู้ใดบ่ไปจักใส่ตัณฑกรรม ว่าอั้นแล้วก็ไปบอกพระปุทธเจ้าว่า ภิกขุสังฆา มีพระปุทธเจ้าเป๋นประธาน จุ่งไปผ่อซากนางสิริมาเต๊อะ ว่าอั้นหั้นแล อันว่าพระปุทธเจ้าก็หื้อเป่าเจ้าภิกขุตังหลายว่า ตถาคตะก็จักไปผ่อซากแด่นางสิริมาแล หื้อเจ้าภิกขุตังหลายมาจุต๋นหั้นแล ภิกขุหนุ่มต๋นนั้นใผว่าก็บ่ฟัง กั้นข้าวอยู่ได้ 4 วัน ก็บ่กิ๋นข้าว อันว่าข้าวอันมีในบาตรก็เน่า มีรากออกในบาตรในกาละนั้น อันว่าภิกขุต๋นเป๋นสหายเข้าไปหา แล้วกล่าวว่า ดูกราอาวุโส พระปุทธเจ้าจักไปผ่อซากนางสิริมา และว่าอั้นหั้นแล อันว่าภิกขุต๋นนั้นกั้นข้าวอยู่ได้ 3 วัน มีต๋นอันอยากข้าวเป๋นดังบ่อยากข้าว กันว่ายินกำว่านางสิริมาต๋ายว่าอั้น ก็ลุกมาบัดเดี่ยวนั้นแล้วกล่าวว่า พระปุทธเจ้าจักไป อาวุโส ยังกำก็จักไป กล่าวว่าอั้นนา ภิกขุต๋นเป๋นสหายกล่าวว่า เออ ข้าก็จักไปว่าอั้นหั้นแล ภิกขุต๋นนั้นลุกแล้วถอกข้าวเน่าอันนั้นเสีย แล้วก็ล้างบาตรใส่ถุง แล้วก็ไปกับโดยภิกขุตังหลายแล้วแล อันว่าพระปุทธเจ้ามีภิกขุแวดล้อมเป๋นปริวารแล้ว ก็นั่งอยู่ข้างกำนึ่งก็มีแล อันว่าพญาก็มีราชปริษัท อุปาสกะอุปาสิกาตังหลายแวดล้อมเป๋นปริวารแล้ว ก็นั่งอยู่ข้างนึ่งแล อาถาในกาละนั้น พระปุทธเจ้าจึงกล่าวเซิ่งพญาพิมพิสารว่า ดูกรามหาราช อันว่านางผู้นี้จื้อดังฤๅจาว่าอั้นหั้นแล พญากล่าวว่า ข้าแต่พระปุทธเจ้า อันว่านางผู้นั้นคือนางสิริมาผู้เป๋นน้องแห่งหมอโกปาลาพัจจาว่าอั้นหั้นแล พระปุทธเจ้ากล่าวดังนี้ นางผู้นั้นคือนางสิริมาและฤๅว่าอั้นหั้นแล พญาว่า ข้าแต่พระปุทธเจ้า เออ นางสิริมาว่าอั้นนา ตี้นั้นพระปุทธเจ้าจึงว่า ภิมหาราชาจุ่งหื้อตี๋ก๋องเป่า หื้อคนตังหลายเอาเงินมาปันนึ่ง แล้วเอานางสิริมาไปเต๊อะ ว่าอั้น พญาก็หื้อกระตำโดยประก๋านดังอั้น คนผู้ใดจักกล่าวว่า ข้าจักเอาว่าอั้น ก็หาบ่ได้แล พญาก็หื้อบอกแก่พระปุทธเจ้า จึงกล่าวว่า หย่อนก้าลงมาเล่าเต๊อะ ว่าอั้น ตี้นั้นพญาก็เป่าว่า ผู้ใดใค่ได้นางสิริมา หื้อเอาเงินมา 500 แล้วเอาไปเต๊อะ ว่าอั้น ใผก็บ่ว่าจักเอาหั้นแล พญาก็หย่อนก้าลง 205 บาท และ 100 เงิน 5 บาท เงินบาทเงินเฟืองกากะนิกนึ่ง ใผก็บ่เอาแล ว่าอั้นหั้นแล อันถ้าในกาละนั้นพระปุทธเจ้าจึงว่า ดูกราภิกขุตังหลาย ต้านตังหลาย จุ่งผ่อดูเต๊อะ เมื่อก่อนคนตังหลายอันอยู่ในเวียงราชคฤหะตี้นั้น หื้อเงินปันนึ่ง เต้านอนจิ่มนั่งวันนึ่งแล น้ำรูปอันเถิงยังภาวะอันฮู้อันเสี้ยงอันดับไปดังนี้ แม่นงามหื้อบ่ได้ ใผก็บ่เอาแล ภิกขเว ดูกราภิกขุตังหลาย ต้านตังหลาย จุ่งผ่อดูอัตตภาวะต๋นอันเดือดร้อนโดยเปียธิ นำไปโดยอิริยาบถตังสี่อันมีสภาวะดังนี้เต๊อะ ว่าอั้นแล้วก็เตสนาเป๋นคาถาว่า ปาสิจิตตัง กาตากามัง อนุกายัง สามุสิตัง อาหุอาลัง ปาหุลัง สังกาปัง สาสนาทิทุวาติติ ดังนี้ ดูกราภิกขุตังหลาย ทุวาติติ อันว่ามันว่าเตี้ยงก็หาบ่ได้แห่งรูปอันนั้น สามุสิตัง อันปกขึ้นโดยกระดูกอันได้ 300 ต้น ปาหุสังกัปปัง อันมีกำผาถนามากนัก อาตุลัง อันเดือดร้อนโดยเปียธิแล้ว หากนำไปโดยอิริยาบถตังสี่ จิตตะตะกัง อาโปจิตตะ ไปกับโดยเครื่องผานิชอันหาอาภรณ์ตังมวล และจิตตะกะตัง ปิดถังเป๋นอันรูป และเตวดาอันเจื้องหากแต้มนั้นแล อิตานิ ในกาลบัดนี้ และตังอุปาสกายัง อันว่ารูปก๋ายอันนั้น อนุกายัง มักว่า นาวะนัง กัณหะมุขขานัง วะเสนา อนุกายัง มีต๋นแตกฟุ้งแล้ว มีน้ำอันไหลออกมาโดยสาธิแห่งปากตาทวารตังเก้า คือว่าทวารตังเก้า ตุมเห อันว่าต้านตังหลาย ปัสสะ มักว่า ปัสสัทธะ จุ่งผ่อดูยังรูปอันนั้น ขยะวยะปะตัง อันเถิงยังภาวะอันฮู้เสี้ยงฮู้ดับ อันนี้ว่าอันหันแล อันว่าพญา อันตรัสฮู้ธรรมวิเศษแห่งสัตว์ตังหลาย 84,000 ตั๋วก็มี ในตี้นี้แห่งว่าธรรมเตสนาอันนี้ อันว่าภิกขุต๋นนั้นตี้นั่งอยู่ในโสตาปัตติผละ ในอภิญญาโทมนัสสา อันเกิดในใจ๋นั้นก็ดับไป และภิกขุต๋นนี้หันรูปบ่สังวระโดยต๋าผละ เกิดแล้วก็อยู่โดยสานา อันหมายกำโดยโสตาปัตติผละ มีสุขในใจ๋มากนักก็มีแล อันว่าภิกขุต๋นนี้หันรูปบ่สังวระแล้ว ถือเอาโดยสุภาวะดีว่างาม อภิชฌาโทมนัสสา โลภะตัณหาก็ครอบงำเอาไปในตี้นอนก๋านเข้า ได้เสวยตุ๊กข์อยู่ได้ 4 วัน และบ่เต้านั้นเล่า ยังมีภิกขุณีต๋นนึ่งไปแอ่วอาราม กับภิกขุณีตังหลาย หันรูปเตวดาอันแต้มไว้ในฝาวัดตี้นึ่ง และก็ถือเอาว่าดีว่างาม กึ๊ดใจ๋ว่า กูได้จายผู้นึ่งงามสันนี้เป๋นผัวจุวันดูหนอ ว่าอั้น ตี้นั้นอภิชฌาโทสะโมหะโลภะก็ครอบงำเอายังจิตใจ๋แห่งภิกขุณีต๋นนั้น ไฟราคะไหม้ต๋ายยืนอยู่หั้นแล ภิกขุณีตังหลาย เรียกก็บ่ไป เขายุบดูคาบก็ยุบลง และเป๋นผงไปในตี้นั้นแล อันว่ากุลบุตรต๋นหันรูปบ่สังวระในจักขุอินทรีย์ ถือเอาโดยสุภาวะดีว่างาม อภิชฌาโลภะตัณหา ครอบงำเอาไฟราคะไหม้ต๋ายไป มีดังนี้แล วัตถุสองอันนี้เป๋นนิทัสสนะ สำแดงยังโต้ษแห่งบ่สังวรจักขุอินทรีย์แล อันว่าภิกขุต๋นนั้นหันรูปโดยต๋าแล้วถือโดยอนุภาวะว่าบ่ดีบ่งาม ว่าอั้น มีในกาละนั้น อันว่าอกุศลก็บ่ครอบงำเอายังภิกขุต๋นนั้น อันสังวรจักขุอินทรีย์แล้วอยู่โดยอสุภะดังนี้แล อันว่าภิกขุนั้นได้จื้อว่าเถิงยังสังวรจักขุอินทรีย์ คือได้จักขุแล พระพุทธเจ้าเตสนายังสังวรในจักขุอินทรีย์แล เตสนาอินทรีย์ห้าอันไปนา โดยอันเป๋นไมยาละ อันว่าโสตุจนะเปิงสังวร อันเป๋นไมยาละในโสตาเป๋นต้น ดังเฮาจักเตสนาโดยนัยยะอันพระพุทธเจ้าเตสนานั้นเต๊อะ ดูรามหาราช อันว่าโยกาวาจาระกุลบุตรต๋นใดฟังเสียงแล้วถือเอานิมิต ถือเอาอนุพยัญชนะ ว่าม่วนเป๋นสาวนียะควรฟังแต๊แล ว่าอั้นก็ฉิบหายจากฌานนาสุขา เป๋นสามเณรอันไปในอากาศ ได้ยินเสียงขับแห่งผู้ญิงหยาดตกลงมาจากอากาศปานดังจารุมณี ยังมีสามเณรต๋นนึ่งภาวนาได้ฌานแล้ว ประมาทพระต๋นครูว่าบ่ฟัง ยังมีในวันนึ่งสามเณรต๋นนั้นไปสู่เวียงสาวัตถี ไปโดยลวงอากาศเปื้อจักไปเอาเข้าบิณฑบาต ในกาละนั้นยังมีลูกสาวจาวจ๊างหกผู้นึ่งไปอาบน้ำซ่วยนาในสระอันนึ่ง ขับฮ้องอยู่หั้นแล ตี้นั้นสามเณรต๋นนั้นไปในอากาศได้ยินเสียงอันนั้น ถือเอานิมิต ถือเอาอนุพยัญชนะ ว่าม่วนก็เสียสาแล อันว่าอภิญญาโลภะตัณหา ก็ครอบงำ ก็ตกลงมาในใก้สระน้ำตี้นั้นแล้ว ก็ลวดสิกเอานางผู้นั้นเป๋นเมีย ก็ลวดปราศจากสานะอันนั้นสุขาแล้ว ก็หมู่นาล่มจ๋มอยู่ในวัฏฏะสงสารแล อันว่าภิกขุต๋นใดได้ยินเสียงโดยหูแล้ว ถือเอานิรัตถกโมกขะว่าเป๋นเสียงอันนี้ กล่าวว่าหาพโยจนะบ่ได้ เป๋นกำเป่ากำพังโลก หื้อสัตว์ข้องอยู่ในวัฏฏะสงสารแล ว่าอันมีในกาละเมื่อใด ตะตาในกาละนั้น อันว่าอภิญญาโตสมณะโภคโลภะตัณหา ก็อันถ่อยร้ายก็บ่ครอบงำเอาภิกขุต๋นนั้นได้แล อันว่าภิกขุก็ได้จื้อว่าสังวระในโสติทินทรีย์ ว่าสังวระในหู พระพุทธเจ้าเตสนายังสังวระในหูแล้วแล ตี้นี้จักสำแดงยังสังวระในคณา สังวระเล่า จึงกล่าวว่า ดูกรามหาราชา อันว่าปุคคละผู้ใดได้สูบดมยังกลิ่นกันธาดอกไม้ ถือเอานิมิต ถือเอาโดยพยัญชนะว่าดีว่างาม ใค่ได้กันธาอันนั้นมาใส่ต๋นดังอั้นนา ก็ได้ยังตุกขเวทนามากนัก เป๋นดังปโรหิตพญาปาราณสีนั้นแลแต๊แล ในกาละเมื่อก่อนวันนั้น โพธิสัตว์เจ้าได้เป๋นพญาในเมืองปาราณสีก็มีแล พญาปาราณสีต๋นนั้นหื้อเป่าเล่นมโหรสพเต๊อะ อันว่ามโหรสพนั้นอันควรจมจื้นยินดีมากนัก ปอเตวดาในจั๊นฟ้าลงมาผ่อในกาละนั้น เตวบุตรตังหลายสองต๋น เอากันธาลงเน็บยังดอกหมากฟักติ๊บลงมาผ่อมโหรสพอันนั้น ในกาละนั้นกันธาดอกหมากฟักอันนั้น ก็หอมตลบไปทั่วเวียงปาราณสีตังมวลแล ตี้นั้นคนตังหลายใค่ได้เอากั๋นไปขอเอายอด และดอกหมากฟักอันนั้น เซิ่งเตวบุตรฝูงนั้น และเตวบุตรฝูงนั้นกล่าวว่า ผู้ใดประกอบไปด้วยศีลห้าดังอั้นนา จึงควรทะลงเน็บยังดอกไม้ตู๋ และว่าอั้นนา คนตังหลายกล่าวว่า ตู๋ข้าหาศีลบ่ได้ ว่าอั้นหั้นแล คนตังหลายว่าอั้นแล้ว ในกาละนั้นปโรหิตพญาผู้นึ่งไล่ว่า ข้าประกอบไปด้วยศีลห้าแล หื้อดอกไม้แก่ข้าเต๊อะ ว่าอั้น ตี้นั้นเตวบุตรก็หื้อดอกไม้อันนั้นใส่หัวปโรหิตผู้นั้นแล้ว ก็เมือสู่เตวโลกแล ในกาละนั้นอันว่าดอกไม้ติ๊บนั้นก็ฮ้อนเป๋นดั่งไฟนั้นแล้ว ฮัดยังหัวแห่งปโรหิตผู้นั้นเป๋นดั่งจักแตกไป กิ้งเกือกไปมาล่องดินอยู่เป๋นดั่งจักต๋ายนั้นแล ผู้ใดจักเอามาเสียก็บ่ได้ เป๋นอันติดหั้นแล ส่วนว่าปโรหิตผู้นั้นก็ได้เสวยตุ๊กข์อันดั่งนี้ได้ 7 วัน ในกาละนั้นนา คนตังหลายจึงเมือไหว้สาพญาแห่งเขาหั้นแล พญาจึงเป่าเล่นมโหรสพแถมเล่าหั้นแล ตี้นั้นเตวบุตรก็ลงมา ผ่อเล่นมโหรสพเล่า พญาจึงหื้อไปขอสมมาแก่เตวบุตร จึงยังคว้าแถวดอกไม้อันนั้นออกเสียวันนั้นแล ปุคคละผู้ใดสูบดมยังกันธาอันมีอภิญญาอันครอบงำ ได้เสวยตุ๊กข์ดั่งนี้เล่า ป้อยมาผาถนาเอายังกันธา เป๋นกันธาอันต๋นได้สูบดมอันนั้นเล่าจา เป๋นโต้ษมากนัก เหตุจักหื้อลุ่มหลงอยู่ในวัฏสงสารแล อันว่าภิกขุต๋นนั้นได้สูบดมยังกันธาแล้ว บ่ถือเอาโดยนิมิตอนุพยัญชนะว่าดีว่างาม ถือเอาโดยกำว่ากันธาอันนี้ บ่ใจ้กันธาผู้ญิงผู้จายสังสักอัน หากเป๋นกันธาแห่งกันธาจาติมีสี่ประก๋าน มีตังกัณฑ์อันนั้นเป๋นต้นเต้าหอม เมื่อปายหายใจ๋ เข้าสิ่งเดียว หายใจ๋ออกก็ดับหายไป คันธานี้เป๋นดังนี้จะ แม่นว่าดอกอันนี้เมื่อหายใจ๋เข้าก็หาการูปอันนึ่งเกิดกับคันธาอันหอมแล้วก็ดับไป หายใจ๋ออกก็หายรูปอันนึ่ง เฒ่าแก่ก็หายเสีย ยังอันจักหายใจ๋จักเข้านั้น นามารูปัง อนิจจัง วะตะ นิพพานัง นามารูปัง นามารูปอันนี้ อนิจจัง เป๋นอนิจจวายะเล โดยภาวะอันดับ วัตตะมังวะโหติ ก็มีแล นิพพานัง อันว่านิพพานิจจัง เป๋นอันมั่นอันเตี้ยง วัตตะโหนติ ก็มีแล ภิกขุได้สูบดมยังคันธา ถือเอาโดยขยะดังนี้แล มีดังอั้นก็เปิงจักเสี้ยงตุ๊กข์สุดตุ๊กข์ อันเป๋นดังภิกขุต๋นนึ่งอยู่ในป่าตี้ใก้สวนดอกงะวูบัว คันธาดอกบัวเข้าดังภิกขุยายินดี เตวดาต๋นรักษาสาระเจ้ากูมาลักเอายังคันธาดอกบัวแห่งข้าแล เหตุเจ้ากูยินดีว่าอั้น ภิกขุต๋นนั้นกระตำโยนิโสมนสิการว่าคันธาอันนี้นิจจะว่าอั้นแล้ว นามารูปัง อนิจจัง วายะเลนะ นิจจัง วะตะ นิพพานัง ลวดเสี้ยงสาตุ๊กข์สุดตุ๊กข์วันนั้นแล ภิกขุสูบดมคันธาแล้ว ก็ถือเอาโดยนิมิต บ่ถือเอาโดยพยัญชนะแต๊ และถือโดยเอากำนางผู้นึ่งหอมดังดอกอันนี้จะแลว่าอั้นแล้ว ได้จื้อว่า เอานิมิต และถือเอาโดยกำว่าอังคปัญจกะแห่งนางผู้นึ่งหอมเป๋นดังดอกอันนี้จะแลว่าอั้น ได้จื้อว่าถือเอา โดยอนุพยัญชนะ เป๋นพราหมณ์ดำผู้นึ่งถงเหล้าไปพาง เฮาตังหลายจักได้กิ๋นเหล้าจิ่มมันเต๊อะว่าอั้นแล้ว เขาก็เอาใบบัวห่อเหล้าเข้าไปหาพราหมณ์ผู้นั้นกล่าวว่า ดูกราต้านน้ำบุคคลนี้มัทธุและกิ๋นเต๊อะว่าอั้นแล้ว เขาจึงกระตำหื้อตองบัวเป๋นฮูน้อยนึ่งแล้ว หื้อพราหมณ์ดูดกิ๋น และพราหมณ์ก็กิ๋นเสี้ยงแล้วก็ถามว่า เขากล่าวว่า แลเฮามาบุคคลนี้มัทธุได้ซื้อและจึงได้กิ๋น และว่าอั้น มันกั๋นว่าอั้นซื้อมากิ๋น แล้วก็ถอดเอาแหวนเครื่องประดับออกหื้อเขาแลกมากิ๋นเสี้ยง ปากั๋นมาเรือนแล้วก็เอากั๋นไปขับฟ้อนกิ๋นข้าวของเสี้ยง 80 โกฏิเสี้ยงแล้วก็เอาข้าวของเมีย 80 โกฏิก็เสี้ยง เสี้ยงตังข้าวของตังมวลแล้ว ถงเหล้าตังหลายก็ละเสีย พราหมณ์ตังสองผัวเมียเอากั๋นถือกระเบื้องหม้อไปขอกิ๋นแล้วก็ลวดฉิบหาย เอาไว้โดยอันหาตี้เปิ้งบ่ได้วันนั้นแล เหตุบ่รักษาสังวรจีวิตอินทรีย์แล วัตถุอันนึ่งเล่า ยังมีเจ้าฤๅษีต๋นนึ่งอยู่ข้างฝั่งขุนแม่น้ำคงคาไปอาบน้ำจำระต๋น ก็ได้หันหมากม่วงตีบลูกนึ่งไหลน้ำมา ได้นำมากิ๋น 2 วัน 3 วันจึงเสี้ยง ฤๅษีต๋นนั้นก็คองอยู่โดยรสตัณหาว่า กูบ่ได้กิ๋นยักหมากม่วงอันลำเป๋นสันนี้ กูก็บ่กิ๋นสังว่าอั้นแล้ว ก็ไปนั่งอยู่ข้างแม่น้ำคงคา คอยหาหมากม่วงตี้มันไหล ก็ลวดบ่ได้กิ๋นสังอยู่ได้ 7 วันแล ในกาละนั้นยังมีเตวดาต๋นนึ่งรักษาน้ำคงคามากล่าวว่า ดูกราฤๅษีต้านมาละเสียยังราชสัมปติ ในเมืองปาราณสีอันกว้างได้ 12 โยจนะแล้ว มาบวชได้ป้อยต๋ามมาคองอยู่ในรสตัณหาดังลือนั้นจาว่าอั้นหั้นแล เจ้าฤๅษีว่า กูถ้าหมากม่วงต้านมาว่าสังแก่กูนี้จาว่าอั้นหั้นแล ในกาละนั้นเตวดาต๋นนั้นจึงกล่าวว่า กันอั้นมาเฮาจักบำเป็งยังรสตัณหาแห่งต้านว่าอั้นแล้ว ก็ลวดอุ้มเอายังเจ้าฤๅษีไปไว้ในสวนอุทยานหมากม่วงติ๊บแห่งเวมาติกาเปรตผู้นึ่ง อันกว้างได้ 12 โยจนะแล อะถะ ในกาละนั้นเจ้าฤๅษีแอ่วไปเถิงกัมปา และตี้ต้ามก๋างป่าหมากม่วงอันนั้น มาหันยังเวมณิกาเปรตหลวงผู้นึ่ง มีมือถือหลัว ญาติกิ๋นจิ๊นเสี้ยงแห่งมันแล้วก็หากฮ้องครางต๋าย และเปรตนั้นก็หันโพธิสัตว์ราศี จึงกล่าวว่า มหาราชาเจ้าบ่ฮู้จักข้าแลหรือ ว่าอั้น หันแลเจ้าราศี ต้านมีจื้อดังลือจา เปรตผู้นั้น ข้านี้หากเป๋นอามาตย์ผู้ไต่กำเมืองปาราณสีแห่งมหาราชาเจ้า วันนั้นยังมีในวันนึ่ง ข้าไต่กำปริพาจิกะผู้นึ่ง ปริพาจิกะผู้นั้นหันต๋าวันจักเตี้ยง มันปรารภเปื้อจักจ๋ำศีลและบ้วนปากเสียแล้ว ในกาละนั้นคนผู้นึ่งเอาหมากม่วงสี่ลูกมาหื้อแก่ข้า ข้าก็ลวดเอาตานแก่ปริพาชกะผู้นั้น และนามยามจักใก้ค่ำ ข้าไปเฝ้ามหาราชเจ้า มหาราชเจ้าถามว่า วันนี้ต้านอาจ๋ารย์สมาตานเอาศีลแล้วหรือ ฮู้ว่าอั้น ข้าจักว่า เออ บ่กั๋ว ข้าก็ว่า เออ ข้าสมาตานเอาแล้วแล ว่าอั้น หันแล ข้ามาสู่เฮือนแห่งข้าแล้ว ข้าก็คะเนงใจ๋ว่า กูได้ปฏิญญาณว่าสมาตานเอาศีลต่อหน้าพญาเจ้าแล้ว ป้วยบ่จ๋ำศีลบ่ควรจะแล ว่าอั้นนา ข้าก็สมาตานเอาศีลในคืนนั้น โดยเตจะบุญอันข้าหื้อตานหมากม่วง ส่วนอุทยานอันกว้างได้ 12 โยจนะก็มีแก่ข้า และวิบากข้าได้ไต่กำกิ๋นจ๊างเมื่อวัน ข้าได้เป๋นเปรตเมื่อวันแล ข้าได้จ๋ำศีลเมื่อคืน ข้าป๊นจากเปรตเมื่อคืนแล้ว มีต๋นอันเป๋นติ๊บแล้ว เสวยสัมปติอยู่ในวิมานอันนั้นแล สัมปติตังมวลข้าหื้อได้โดยบุญมหาราชเจ้าต๋นเป๋นใหญ่แก่ข้าแล มหาราชเจ้าจุ่งแป๋งสลองบทอยู่ในตี้นี้เถิง อันว่าโพธิสัตว์ราศีถามว่า อันนี้เป๋นสวนหมากม่วงต้านหรือ ว่าอั้น เปรตผู้นั้นกล่าวว่า เออ เป๋นสวนหมากม่วงข้าแล ราศีกล่าวว่า ผิว่าเป๋นสวนต้านแต๊ เฮาก็บ่อยู่บ่กิ๋น ว่าอั้นแล้วก็หนีมาตี้อยู่แห่งต๋นวันนั้นแล อันว่าปุคคละผู้ใดกิ๋นอาหารโดยลิ้นแล้วถือเอาว่าดีว่างาม และว่าล้ำของอยู่โดยรสก็ฉิบหายต๋าย เป๋นดังพราหมณ์ผู้นึ่ง ตุ๊กขเวทนาอันกั้นอาหารอยู่ได้ 7 วัน เป๋นดังราศีต๋นนี้แล อันว่าภิกขุต๋นใดกิ๋นยังอาหารโดยลิ้น มีในกาละเมื่อใดดังอั้น ในกาละนั้น ภิกขุบ่ถือเอาว่าดีว่าล้ำ ถือเอาได้โดยนิโสมนสิการ ปาวาปฏิสังขาโยนิโส ปิณฑปาตัง ปฏิเสวามิ อะหัง อันว่ากู ปฏิสังขาโย มักว่าปฏิสังขายะ พิจารณาแล้ว โยนิโส โดยอันชอบแล้ว ปฏิเสวามิ ก็บริโภค บทนี้ ปิณฑปาตัง ข้าวบิณฑบาต เนวาวยาวา เปื้อบ่เล่น นาธามัตตายะ เปื้อบ่ยำ และนามันดายานะ เปื้อประดับ นาวิภูสนายา ก็เปื้อบ่ประดับต๋นเป๋นดังนางเรือนหลวง และทิฏฐิอันว่าตั้งมั่น อิมัสสะกายัสสะ แห่งกายะอันนี้ โหนติ ก็มีแล ยาวะตราบใด อะหัง อันว่ากู ปฏิเสวามิ ก็บริโภค ปิณฑปาตัง ยังข้าวบิณฑบาต นิฏฐิวายา เปื้อหื้อตั้งมั่น อิสสะกายัสสะ แห่งกายะอันนี้ โหนติ ก็มี วาตะตราบนั้น วิหิงสุ อันว่ามีอันนานะยา บ่เปิงจักมี เม แก่ข้า ปฏิญาในต๋นไปนา อะหัง อันว่าข้า ปฏิเสวามิ ก็บริโภคเป๋นปิณฑปาตัง ยังข้าวบิณฑบาต นานุกาหายา เปื้อจักเลิกงานยอ ยังพรหมจริยกรรมอันแล อะหัง อันว่ากู ปฏิสังขามิ ก็บรรเตาเอาเสีย เวทนัง ยังเวทนาอาหาร ปุราณัง อันเก่า อะหัง อันว่ากู นามาอุปาเทสามิ ก็บ่บังเกิด เวทนัง ยังเวทนาอาหาร นะ วังจะ อันใหม่ ยะโตจะ อันไป ตายะตะ ในตี้ใด สาธาสุ อันเป๋นสุข อา นาวาจาตายะ อันหาโต้ษบ่ได้ อาวิสาธิ จักมีเสียแก่กู ยะตะรา อันนั้นไป ตะถา ในตี้นั้น วิหาโรจา อันอยู่เป๋นสุขก็ดี ภาวิสาธิ ก็จักมีเสียแก่กูจาแล อันว่าภิกขุต๋นใดกิ๋นอาหารโดยลิ้นแล้ว กระตำโยนิโสมนสิการดังนี้ มีในกาละนั้น ภิกขุก็เถิงโภชนา จิวหาอินทรียสังวรในลิ้นแล พระปุทธเจ้าเตสนายังจิวหาอินทรีย์แล้ว ตี้นี้เตสนากายะอินทรีย์สังวรเล่า จึงเตสนาว่า ดูรามหาราชา อันว่าปุคคละผู้ใดถูกต้องยังโผฏฐัพพารัมมณา อันเปิงถูกต้องโดยต๋น เป๋นต้นว่าฟ้าแลบและมาตุคาม แล้วถือเอาว่าดีว่างามว่าเป๋นสุข บ่ถือเอาโดยปฏิกูลุภาวะ คือบ่สังปฏิสังขาโย แล้วก็นุ่งผ้าดังอั้น กันต๋ายก็ได้ไปเป๋นเปรต มีผ้านุ่งอันลุกเป๋นเปลวไฟ ไหม้ต๋นอยู่เป๋นดังเปรตอันมีในเขากิจจากูฏนั้นแล เปรตผู้ว่าฝูงนั้นเขาเป๋นเปรตแต่เมื่อมหากัปปะเจ้า มาตราบเถิงพระเจ้าเหล่านี้ แผ่นดินหมุนขึ้นโยจนะนึ่งยังบ่ป๊น ตราบเถิงบัดนี้ เหตุปมาทะบ่ถือเอาโดยปฏิกูลุแต๊แล ปัจจุปันนภาวะนี้เล่า ภิกขุและภิกขุณี สามเณรสามเณรีก็ดี บ่สังวระในบริโภคปัจจัยตังสี่ ต๋ายได้ไปเกิดในอบายตังสี่มากนักแล เจ้าภิกขุตังหลาย จึงได้ไหว้พระพุทธเจ้าว่า แต่กูแต่กรรมฐานอันเป๋นปัจจุปันนปัจจเวกขณะ คือว่าปฏิสังขาโยสี่บท ต๋ามปัจจัยตังสี่นั้นแล อตีตปัจจเวกขณะ คือว่าอัจฉมยาสี่บท ก็ปัจจัยอันว่าภิกขุภิกขุณี สามเณรสามเณรี ปฏิบัติต๋ามนาตราบเถิงในกาละบัดนี้ และปัจจุบันวัตถุอันนี้เล่า ในกาละเมื่อก่อนวันนั้น ภิกขุต๋นนึ่ง จะเดินไปในชนบทอันนึ่งแล้ว คนตังหลายฝูงอยู่ในชนบทนั้น เขาแป๋งยังวิหารหลังนึ่งแล้ว เขาก็หื้อตานา ในวันภิกขุไปรอดนั้น ส่วนภิกขุและภิกขุณีและคนตังหลายมาจุมนุมกั๋นวันนั้นมากนัก เขาก็มาแต๋มประตู๋ และเมื่อคืนภิกขุต๋นนั้นออกไปนอก ภิกขุณีต๋นนึ่งเข้ามา ก็ได้มาถูกต้องกั๋นในประตู๋ ภิกขุก็ป้วยถือเอานิมิตว่า อันกูถูกต้องยังญิงผู้เป๋นญิงเยียวว่าอั้นแล อยู่ใจ๋ๆ หั้นแล ภิกขุณีต๋นนั้นก็ถือเอานิมิตว่า กูถูกต้องยังผู้จายเยียวจาแล ว่าอั้นอยู่ใจ๋ๆ หั้นแล ภิกขุและภิกขุณีต่างต๋นก็ต่างจะเดินจนนา ชนบทได้ 3 ปี๋ ก็คืนมารอดชนบทอันนั้นเล่า วัดอันนั้นก็ห่างเสียหั้นแล ภิกขุและภิกขุณีก็นอนในวิหารตี้นั้นหั้นแล ภิกขุจึงกล่าวเซิ่งภิกขุณีต๋นนั้นว่า ภคินี ดูกราน้องญิง เป๋นอนิจจาแต๊แล เมื่อเฮาไปวัดวันนั้น คนตังหลายมาหื้อตานตี้นี้เป๋นมหาตานอันใหญ่ และบัดนี้ก็มาเถิงเซิ่งภาวะอันฉิบหายดังนี้แล วันนั้นเฮาได้ออกไปเมื่อคืน คนเต๋มประตู๋ก็ยินได้ถูกต้องผู้นึ่ง เป๋นดั่งผู้ญิงเดียวแล ว่าอั้น ตี้นั้นภิกขุณีต๋นนั้นก็กล่าวว่า วันนั้นข้าก็นอนในตี้นี้ ข้าลุกนอกเข้ามา ก็ยินได้ถูกต้องผู้นึ่งเป๋นผู้จายเยียวว่าอั้นหั้นแล ตี้นั้นโลภะตัณหา ก็ครอบงำเอายังภิกขุภิกขุณี ยังศีลก็หื้อวินาศคลาดจากสมณะสุขไป อันตกจมอยู่ในวัฏสงสาร เหตุบ่สังวระยังโผฏฐัพพารมณ์อันมาถูกต้องต๋นนั้นแล อันว่าภิกขุต๋นใดได้ถูกต้องยังโพธาปารมณ์ดังอั้น ก็สังวระในกายะอินทรีย์ บ่ยินดีกั๋นนุ่งผ้า ก็กระตำโยนิโสมนสิการว่า ปฏิสังขาโยนิโส จีวรังปฏิเสวามิ ดังนี้ก่อน อันว่าถูกต้องยังละเหลือบแลยุงแดดลมอันร้อนหนาวจะเข็บแมงป่องงูต้อแล สิยาเปิงมี ยาเตวะเต้าใด อะหัง อันว่าคำปฏิสังขาก็ตกแต่งแล้ว ปฏิเสวามิ ก็บริโภคบัดนี้ จีวรังยังผ้า ปฏิฆาตายะ เปื้อกำจัดเสีย สีตัสสะอันหนาว และปฏิฆาตายะ เปื้อบรรเทาเสีย อุณหัสสะอันร้อน ปฏิฆาตายะ เปื้อกำจัดเสีย ดังสมัยกัสสะวะตันตปาสานัง อันถูกต้องด้วยเหลือบแลยุง ลมแดดจะเข็บแมงป่องแลงูต้อตะเว เต้านั้นแล อันว่าม้างเสียยังกำเผิดละอาย สิยาเปิงมี ยาวะเตวะเต้าใด อะหัง อันว่ากู ปฏิเสวามิ ก็บริโภคบัดนี้ จีวรังยังผ้า หิริโกปิณฑาปิฏฐาตานะถัง เปื้อยังกำบังยังกำอันเผิดละอาย วัตตะเต้านั้น อันว่าภิกขุกั๋นจักนุ่งผ้าเปิงกระตำโยนิโสมนสิการดังนี้ ในกาละนั้นภิกขุต๋นนั้นก็ได้จื้อว่าเถิงกายิอินทรีย์สังวระในกายะแล พระปุทธเจ้าเตสนายังกายะอินทรีย์สังวระแล้วแล ตี้นี้จักเตสนามนิอินทรีย์สังวระเล่า ก็จึงกล่าวว่า สมณธัมมังวิญญาณัง ดังนี้เป๋นต้น ดูกรามหาราชา อันว่าโยคาวจรกุลบุตรต๋นใดบำเพ็งปริยัติ ได้เฮียนก็ดี ได้ฟังก็ดี ฮู้ธรรมโดยใส่ใจ๋ว่า เตวดาอันอยู่ในนิมมานรติก็ดี ได้ปรินิพมิตวสาวดีก็ดี ได้เสวยบุญสัมปัตติทิพย์ดังนี้แล อันว่าพญาจากามธุราชาเกิดมาเป๋นเด็กน้อยอยู่ได้ 84,000 ปี๋ ได้เป๋นอุปราชาก็ได้ 84,000 ปี๋ ได้เป๋นพญาอยู่ก็ได้ 84,000 ปี๋ ได้เป๋นพญาจักอยู่ก็ได้ 84,000 ปี๋ แล้วก็ได้เมื่อเป๋นพญาอินทร์อยู่ได้ 32 เจ้นพญาอินทร์แล้วแล ถือเอานิมิตโดยกำว่าปุคคละตังหลายฝูงนี้ได้เสวยสัมปัตติทิพย์ในเมืองฟ้าเมืองคนดังนี้ ป้อยถือเอาอนุพยัญชนะ ว่านางตังหลายฝูงปำเริญอุปัฏฐากเต๊าพญาตังหลายฝูงนั้นมีรูปอันงามดังนี้ว่าอั้นแล้ว มีในกาละเมื่อใด ในกาละนั้นอภิญญาโลภะตัณหาก็มาครอบงำเอายังกุลบุตรฝูงนั้น อันบ่สังวรอินทรีย์จิตใจ๋ โดยอันถือเอานิมิต ถือเอาอนุพยัญชนะนั้นยังกุลบุตรต๋นนั้น หื้อบังเกิดวิปหาสธรรมสี่ประก๋าน ว่าดี ว่าเตี้ยง ว่าเป๋นสุข ว่าอั้นแล้ว หื้อกุลบุตรต๋นนั้นปรารถนาเอายังสัมปัตติ อันหันมาปานนั้นแล้ว หื้อกุลบุตรต๋นนั้นลุ่มหลงอยู่ในวัฏสงสาร และอันว่าภิกขุนั้น ฮู้ยังธรรมด้วยใจ๋แล้วก็บ่ถือเอาโดยอนุพยัญชนะแล้ว สังวรในใจ๋โดยโยนิโสมนสิการว่าภาวะตังสาม คือว่ากามภาวะ รูปาสวะ อรูปาสวะ ตี้ใดจักมั่นจักเตี้ยง เป๋นสุข เป๋นแก่น เป๋นสาร ก็หาบ่ได้ตี้ดีเป๋นอันมั่นเตี้ยง เป๋นสุข เป๋นแก่น เป๋นสาร พระใจ๋ก็บ่ตกแต่งเต้าใด นิพพานเจ้าสิ่งเดียวแลว่าอั้นแล มีในกาละอันใด ในกาละนั้น อันว่าภิกขุนั้นได้จื้อว่า เถิงยังมณิยินทรียสังวรใจ๋แล อันว่าภิกขุต๋นนั้นประกอบไปโดยอินทรียสังวรอันประเสริฐดังนี้ดังอั้น ก็ได้เสวยสุขในต๋น เหตุภาวะแห่งสุขอันปราศจากกิเลสแล ดูกรามหาราชา อันว่าภิกขุนั้นสังวรอินทรีย์ตังหก คือว่า จักขุอินทรีย์ ฆานะอินทรีย์ ชีวิตอินทรีย์ กายินทรีย์ ก็มีดังนี้แล พระพุทธเจ้าเตสนายังอินทรีย์สังวรแล้วแล ในตี้นี้จักเตสนาสติสัมปชัญญะแก่พญาอชาตสัตตุเล่า ก็จึงเตสนาไปเมื่อนาว่า กทัญจะมหาราชา ภิกขุสติสัมปชัญเญ สมานากาปฏิโหนติ ดังนี้เป๋นต้น มหาราชา ดูกรามหาราช อันว่าภิกขุอันประกอบไปโดยสติสัมปชัญญะ คือว่าฮู้อันบ่หลงหลง มีสติสัมปชัญญะตุ๊กเมื่อดังฤๅจา ดูกรามหาราชา อันว่าภิกขุในศาสนาอันนี้ อันกระตำอันแขวนกฎหมายฮู้โดยสติใน เข้าไปในออกมาก็มีแล อันว่าภิกขุนั้นกระตำแขวนกฎหมายฮู้โดยสติใน อันผ่อเล็งไปมา อันกระตำยังสติอันแขวนกฎหมายฮู้โดยได้เหยียดไปและคู่มากระตำยังแขวนกฎหมายฮู้โดยสติ อันนุ่งผ้าตะลงบาตรกระตำยังแขวนกฎหมายฮู้โดยสติในต๋น อันเกี้ยวอันดูด คือว่าปฏิสังขาโย แล้วจึงบริโภคก็มี อันว่าภิกขุอันนั้นกระตำอันแขวนกฎหมายฮู้สติ อันไปเสียอุจจาระปัสสาวะโดยสามัตถะอันเป๋นปฏิกูล อันเป๋นอสุภะแล อติวานะโต้ษโดยกำซาก อันนี้เป๋นปฏิกูลอันบ่ดีควรขี้เลียด และหื้อยังปากตันเจียรจ๋าพิจารณาดู กำจ๋าแห่งต๋นอันจักเป๋นอาบัติ อย่าได้กล่าวเต้าอยู่บ่ปาก อันว่าล้ำเปิงดูยังใจ๋ต๋น อย่าหื้อเถิงยังวิปลาสตังสี่ และโดยกำว่าซากอันนี้เป๋นอนิจจะ บ่เป๋นสุขอนัตตาในต๋น ในภาวะตี้ใดสักแห่งว่าอั้นก็มีแล อันว่าภิกขุนั้นอันประกอบโดยสติสัมปชัญญะ คือว่าฮู้โดยอันบ่หลงหลง มีสติตุ๊กเมื่อเตี้ยงตุ๊กเมื่อแล ในตี้ตังหลายฝูงนี้ก็มีแน่แล ในตี้นี้อรรถกถาอาจ๋ารย์เจ้าจักไขยังสัมปชัญญะฝูงนั้นหื้อแจ้ง จึงกล่าวว่าล้ำสมัญญาตังหลายสี่ประก๋านฝูงนั้นได้จา อันนึ่งจื้อว่าสัตตกะสัมปชัญญะ อันนึ่งจื้อว่าสมา ยะสัมปชัญญะ อันนึ่งจื้อว่าโคจรสัมปชัญญะ อันนึ่งจื้อว่าอสมาละโมหะสัมปชัญญะ ก็มีในอภิกามา อันผัดเข้าไปแล ล้ำสมัญญะสี่ประก๋านอันนั้น นักปราชญ์ผู้มีปัญญา เปิงฮู้สัตตกะปชัญญะก่อนเต๊อะ ในเมื่อจิตใจ๋ใค่ไปในตี้ใดมีดังอั้น อย่าว่าไปต๋ามใจ๋ ก้อยพิจารณาดูหื้อฮู้ก่อนว่า โย พโยจนะอันจักมีแก่กูดังฤๅว่าอั้น ไปหาพโยจนะบ่ได้นั้นจาว่าอั้น กันว่ามีพโยจนะไปก็ฮู้ว่าหาพโยจนะบ่ได้ก็บ่ไปดังอั้น ได้จื้อว่าสัตตกะสัมปชัญญะ อันล้ำเป๋นพโยจนะนั้นแล อันพโยจนะหื้อได้วุฒิจ๋ำเริญ โดยสติแห่งต๋นอันได้ไปหันยังเจติยมหาโพธิสังฆาพระต๋นเฒ่าต๋นแก่อสุภะ คือว่าไปไหว้เจดีย์ ไหว้มหาโพธิ ไหว้สังฆาพระต๋นเฒ่าต๋นแก่ ไปผ่อดูอสุภะแต๊ และไปไหว้เจติยา ได้เถิงยังพุทธานุสติ ไปไหว้พระสังฆะ ได้เถิงยังสังฆานุสติ ไปไหว้หื้อแล้วก็หื้อบังเกิดมีปีติแล ค ข่มเสียยังปีติและละมา ยักขาวายายะ แล้วก็ได้เถิงอรหันตาก็มีแล ได้ไหว้พระต๋นเฒ่าต๋นแก่หื้อฮู้ยังโอวาทกำสอน ก็ปฏิบัติต๋าม ก็ยังจักเสี้ยงตุ๊กข์สุดตุ๊กข์แล ไปผ่ออสุภะคือซากคนต๋าย กล่าวว่า ยะถา เอวัง ตถา อิตัง อันว่าซากอันนี้ก็เป๋นโดยประก๋านดังนี้ว่าอั้นแล้ว ตะมะระณัง ทุวัง จีวิตัง ว่าอั้นก็ดี อุทธาปะกะกัง ตะกัง ว่าอั้นก็ดี บังเกิดปฐมฌานแล้วข่มเสียมีปีติฌาน ล้ำเปิงขยะวายะแล้วกระตำเสี้ยงตุ๊กข์สุดตุ๊กข์แล เป๋นดังภิกขุต๋นนึ่งกับสามเณรต๋นนึ่ง ไปหันจะซากจายผู้นึ่งเอามาเป๋นอารมณ์